దేవుని నామానికి స్తోత్రం. అందరికీ ప్రభువైన యేసుక్రీస్తు నామములో ప్రత్యేకమైన శుభాలు తెలియజేస్తూ ఈ దిన ధ్యానం కోసం మిమ్మల్ని ప్రేమతో ఆహ్వానిస్తున్నాం. ప్రార్థనాపూర్వకంగా దేవుని సందులో ప్రార్థిస్తూ మీ మధ్యలోనికి ఒక ప్రత్యేకమైన సందేశాన్ని తీసుకొని రావడానికి కృప చూపించిన యేసయ్యకి కోటాను కోట్ల కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాను. ఈరోజు మన ప్రసంగాంశం, క్రైస్తవులు ఇతర మతాలకు సంబంధించిన దేవుళ్లను కించపరుస్తూ మాట్లాడవచ్చా? ఈ లోకంలో మరి ముఖ్యంగా మనం భారతదేశంలో ఉన్నాం. మన భారతదేశం అనేక మత విశ్వాసాల నిలయం. అనేకమైన మతాలు కలిగిన, ఆరాధన భావాలు కలిగిన, మత విశ్వాసాలు కలిగిన మనుషుల మధ్యలో మనం నివసిస్తూ ఉన్నాం. మనలో కూడా చాలా మందిని ఇతర మతాల్లో నుంచి యేసుక్రీస్తు ప్రభు మార్గంలోనికి ఆకర్షించబడి యేసయ్యను ఆత్మతో సత్యముతో ఆరాధిస్తున్న వారమే అన్న విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలి. అయితే యేసుక్రీస్తు ప్రభు వారిని నమ్ముకున్న మనం యేసుక్రీస్తు ప్రభు వారి యొక్క బోధ ప్రకారం నడవవలసిన బాధ్యత మన మీద ఉంది అన్న విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలి. క్రైస్తవులు అంటే క్రీస్తును అనుసరించి నడిచేవారు క్రైస్తవులు. క్రీస్తు వాక్యానికి విరోధంగా మాట్లాడేవారు కానీ, క్రీస్తు వాక్యానికి విరోధంగా ప్రవర్తించేవారు కానీ క్రైస్తవులు కాదు అన్న విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలి. పరిశుద్ధ గ్రంథమైన బైబిల్లో క్రైస్తవులైన వారు ఎక్కడా కూడా ఎవరో కూడా ఇతర మత విశ్వాసాలను కించపరుస్తూ గాని, ఇతర మతాలకు సంబంధించిన దేవుళ్లను కించపరుస్తూ గాని మాట్లాడి సువార్త ప్రకటించిన సందర్భాలు దాదాపుగా ఒక్కటంటే ఒక్కటి కూడా లేదు. దేవుని సేవకులు ప్రకటించింది ఏమిటంటే, దేవుడు ఆత్మ గనుక ఆయనను ఆరాధించేవారు ఆత్మతోనూ సత్యముతోనూ ఆరాధించాలనే మాటను ఉపదేశించి, విగ్రహాలలో దేవుడు లేడు అన్న విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలని వారు దేవుని వాక్యాన్ని బైబిల్నే బోధించేవారు. దేవుడు వారికి ఇచ్చిన వాక్యాన్నే బోధించేవారు కానీ దాదాపుగా ఆయా మత గ్రంథాల్లో నుంచి కొన్ని వాక్యాలను తీసుకొచ్చి వారికి ఉపదేశించేవారు కారు. కానీ ఈ రోజుల్లో చాలా మంది దేవుని సేవకులే దేవుని వాక్యాన్ని ఉన్నది ఉన్నట్లుగా ప్రార్థనాపూర్వకంగా ఆత్మానుసారంగా విశ్వాసంతో ప్రకటించకుండా ఇతర మత గ్రంథాలను చదువుతూ ఆ ఇతర మత గ్రంథాల్లో ఉన్న లేకపోతే ఆ దేవుడిని కించపరుస్తూ, లేకపోతే ఇతర మత గ్రంథాల్లో కూడా యేసు ప్రభు వారు ఉన్నారు అని చెప్పని బోధించే వాళ్ళు కొంతమంది ఉన్నారు. అయితే ఆ బోధ దేవుడి నుంచి వచ్చింది కాదు కానీ సాతాను బోధ అన్న విషయాన్ని మనం ఒక్కసారి జ్ఞాపకం చేసుకోవాలి. ప్రకటన గ్రంథంలో 22వ అధ్యాయం 18వ వచనంలో వ్రాయబడుతున్న మాటలు ఏమిటండి అంటే, ఈ గ్రంథమందున్న ప్రవచన వాక్యములను విను ప్రతివానికి నేను సాక్ష్యం ఇచ్చినది ఏమనగా, ఎవడైనను వీటితో మరి ఏదైనాను కలిపిన ఎడల ఈ గ్రంథములో వ్రాయబడిన తెగుళ్ళు దేవుడు వానికి కలుగు చేయును అన్న విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలి. అంటే ఏ ఇతర మత గ్రంథాలను కూడా బైబిల్లో అనుసారంగా బోధించబడుతున్న యేసుక్రీస్తు ప్రభుతో పోల్చి చెప్పటం మంచిది కాదు అన్న విషయాన్ని మనం ఒక్కసారి జ్ఞాపకం చేసుకోవాలి. ఆ గ్రంథంలో యేసున్నాడు, ఈ గ్రంథంలో యేసున్నాడు, ఆ విశ్వాసంలో యేసున్నాడు, ఈ విశ్వాసంలో యేసున్నాడు అని చెప్పని అనుకోకూడదు. ఎక్కడా యేసు లేడు. యేసు ఉండి ఒక బైబిల్లో ఉన్నాడు. యేసు నీలో నాలో ఉన్నాడు, ప్రపంచమంతటిలో ఉన్నాడు అన్న విషయాన్ని జ్ఞాపకం చేసుకోవాలి. బైబిల్లో ఉన్న యేసు నీలో నాలో ఉన్నాడు కానీ మరి ఏ ఇతర గ్రంథాల్లోనూ లేడు. కాబట్టి ఏ ఇతర గ్రంథాలతోనూ బైబిల్ వాక్యాల్ని మరి పోల్చి చెప్పటం అది శాపము అన్న విషయాన్ని మనం ఒక్కసారి జ్ఞాపకం చేసుకోవాలి. అంత మాత్రమే కాదండి, బైబిల్ గ్రంథంలో దేవుని సేవకులు భారమైన పరిచయం చేశారు. వారిలో అపోస్తుడైన పౌలు గొప్ప పరిచయం చేసిన వ్యక్తి, అనేకులైన అన్ని జనులను దేవుని దగ్గరకు నడిపించిన వ్యక్తి, అనేకులైన విగ్రహారాధికులను దేవుని దగ్గరకు నడిపించిన వ్యక్తి. ఆయన ఎప్పుడైనా విగ్రహారాధన తప్పు, విగ్రహారాధన చేయటం దేవునికి ఇష్టం లేదు, దేవుడు ఆత్మ కనుక ఆయన ఆత్మతో సత్యంతో ఆరాధించాలని ప్రజలకు వాక్యాన్ని బోధించి వాక్యం ద్వారా వారిని ఒప్పించి యేసుక్రీస్తు ప్రభు సత్య మార్గంలోనికి, క్రైస్తవ
మార్గంలోనికి వారిని ఆకర్షించాడే గాని అవతల వాళ్ళ విశ్వాసాలను కించపరిచి మాట్లాడి, అవతల వాళ్ళ దేవుళ్ళు దేవతలను కించపరిచి మాట్లాడి ప్రజలను ఆయన యేసు ప్రభు దగ్గరికి నడిపించిన వాడు కాదు అన్న విషయాన్ని కూడా మనం ఒకసారి జ్ఞాపకం చేసుకోవాలి. దేవుని సేవకులంగా విగ్రహారాధన తప్పు అని చెప్పాలి గాని ఏ దేవుడి పేరెత్తి గాని ఏ దేవత పేరెత్తి గాని కించపరిచి మాట్లాడడం దేవుని పిల్లలుగా అది మనకు తగింది కాదు అన్న విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలి. ఇది మనకి ఇంకా బాగా అర్థం కావాలి అంటే అపోస్తలుల కార్యాల గ్రంథం 19వ అధ్యాయం 37, 38 వచనాలు మనం జ్ఞాపకం చేసుకుంటే, అది జ్ఞాపకం చేసుకోక ముందు పౌలు గారు ఆసియానంతటా మరి సువార్త ప్రకటిస్తూ ఉండగా ఆయన సువార్త భారంగా ప్రార్థనాపూర్వకంగా ఆత్మపూర్వకంగా ప్రకటిస్తూ ఉన్నప్పుడు గమనించండి, ఏ దేవుణ్ణి ఏ దేవతను ఆయన కించపరచకుండగానే యేసుక్రీస్తు ప్రభు వారి మార్గాన్ని ఉపదేశిస్తూ ఉండగానే ఆయన వాక్యాన్ని ఉపదేశిస్తూ ఉండగా దేవుడు ఆయనకు తోడయ్యుండి ఆయన ద్వారా అనేకమైన సూచక్రియలు మహత్కార్యాలు అద్భుత కార్యాలు జరిగించడం ద్వారా అనేకులు క్రైస్తవ మార్గంలోనికి ఆకర్షించబడటం మాత్రమే కాదు, ఆయా మతాల నుంచి ఆయా మంత్రాల నుంచి ఆయా దేవుళ్ళు దేవతల నుంచి వచ్చిన వారు అంతకుముందు ఆరాధన చేసిన గ్రంథాలను వాళ్ళ చేతులతో తగలబెట్టారు అన్న విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలి. మీరు తగలబెట్టండి, అవి తప్పు అని చెప్పకుండానే వారికి అవి అర్థమయ్యేటట్లుగా వీరు బోధించారే తప్ప మీ గ్రంథాలు తప్పు అని, మీ గ్రంథాలు ఉపదేశించే దేవుడు తప్పు అని దేవుని సేవకులు బోధించలేదు అన్న విషయాన్ని మనం ఒక్కసారి జ్ఞాపకం చేసుకోవాలి. అయితే ఆ దినాల్లో అర్తిమాదేవి అనే దేవి ఆసియా అన్నంతటా కూడా బహుబలంగా ఆరాధించబడుతుంది. ఈ అర్తిమాదేవికి కొంతమంది కంసాలీలు బంగారు గుడులు కడుతూ వ్యాపారం చేసుకుంటూ కొంత సంపాదించుకుంటూ ఉన్నారు. అయితే పౌలు గారు విశేషమైన సువార్త ప్రకటన ద్వారా అనేకులు విగ్రహారాధనను విడిచి దేవుడైన యేసుక్రీస్తు ప్రభు వారి వైపు ఆకర్షించబడుతూ ఉంటే ఆ పరిస్థితుల్లో ఈ కంసాలీల నాయకుడు వారి మీద కేసు పెట్టి వారిని నశింపచేయాలి అని వారి మీద కేసు పెట్టి వారిని మహాసభలోనికి సభ దగ్గరికి తీసుకువెళ్ళినప్పుడు ఆ సభలో చెప్పబడిన విషయాలు ఒక్కసారి మనం జ్ఞాపకం చేసుకుంటే చూడండి. ఆ అపోస్తలుల కార్యాల గ్రంథం 19వ అధ్యాయం 37, 38 వచనంలో మీరు ఈ మనుషులను తీసుకుని వచ్చి వీరు గుడి దోచిన వారు కారు, వీరు మన దేవతను దూషించిన వారు కూడా కాదు, వీళ్ళను మనం శిక్షించాల్సిన పని లేదు అని చెప్పారంటే దేవుని సేవకులు గుడిదోయలేదు, అంత మాత్రమే కాదండి ఏ దేవతని వారు దూషించలేదు, కానీ వారు నమ్ముకున్న దేవుని గురించి బలంగా ప్రకటించిన వారు దేవుని సేవకులు. కాబట్టి మనం కూడా ఆ విధంగా దేవుని సేవకులంగా దేవుని పిల్లలంగా మనం విశ్వసిస్తున్న యేసు ప్రభు వారిని ప్రచారం చేయడంలో తప్పు లేదు, కానీ అవతల వారి మత విశ్వాసాన్ని కించపరుస్తూ ఆ విధమైన చెడ్డ ప్రచారం చేయటం మనకు మంచిది కాదు అన్న విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలి. ఒకవేళ యేసుక్రీస్తు ప్రభువులోనికి అనేక మంది వస్తూ ఉన్నప్పుడు మరి వీరి ద్వారా పోషించబడుతున్న వారు, వీరి ద్వారా మరి సంరక్షించబడి గొప్ప స్థితిలో ఉన్నవారు చాలా దోచుకుంటున్న వారు బాధపడి క్రైస్తవ్యానికి ఇబ్బందులు కలిగిస్తారేమో, క్రైస్తవులకు ఇబ్బందులు కలిగిస్తారేమో, బైబిల్కి విరోధంగా లేస్తారేమో, వాళ్ళని గురించి కూడా మనం ఏం చేయవసరంలా, దేవుడు వాళ్ళ సంగతి చూసుకుంటారు. ఇలాంటి వాళ్ళు ఎంతో మంది ఉన్నారండి. రోమా సామ్రాజ్యమే యూదులే యేసుక్రీస్తు ప్రభువారిని చంపాలనుకున్నారు, యేసుక్రీస్తు ప్రభువారికి విరోధంగా లేచారు, వారిని కలుపుకొని సాగింది క్రైస్తవ్యం. అలాగే రోమా సామ్రాజ్యం యేసుక్రీస్తు ప్రభువారి ప్రేమ ప్రవాహాన్ని అడ్డగించాలని చూసింది, రోమా సామ్రాజ్యాన్ని తనలో కలుపుకొని సాగుతుంది క్రీస్తు ప్రేమ. అలాగూ చెప్పుకుంటూ పోతే ఒక్కొక్క కాలంలో ఒక్కొక్కడు లేచాడు. అంత మాత్రమే కాదు, హిట్లర్ అనేవాడు లేచి నాజీ అనే మతాన్ని స్థాపించి తన మతాన్ని ప్రపంచమంతా విస్తరింప చేయడం కోసం క్రైస్తవ్యాన్ని కోకటి వేళతో పెగలింపవేసి ఉక్కుపాతంతో తొక్కేయాలని నాజీ అనే మతాన్ని ప్రారంభం చేసి రేడియో స్టేషన్ స్టార్ట్ చేసి పెద్ద గ్రంథాలయం చేసి బోలెడంత ప్రచారం చేసుకున్నాడండి. తీరా జరిగిందేంటి తెలుసండి, అతడు ఉన్నంత కాలం బాగానే సాగింది, కానీ అతడు చనిపోయిన తర్వాత అతని సొత్తు, అతని ఇల్లు, అతడు ప్రారంభించిన రేడియో స్టేషన్తో సహా క్రైస్తవ ప్రచారం కోసం వాడుకొనటానికి దేవుడు దానిని కూడా ఆకర్షించాడు అన్న విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలా. ఎవరి వలన క్రైస్తవ్యానికి అడ్డు అనేది ఉండదో, ఎవరు క్రీస్తు ప్రేమను అడ్డగించలేరు, ఎందుకంటే అది ఆగేది కాదు, సాగే ప్రేమ ప్రవాహం అన్న విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలా. ఎవరు అడ్డగించడం వల్ల, ఎవరో తప్పుడు ప్రచారాలు చేయడం వల్ల మన క్రైస్తవ్యానికి దెబ్బ వస్తుంది అని చెప్పని అనుకోవటం తప్పుడు ఉద్దేశం. ఎందుకంటే క్రైస్తవ్యాన్ని కాపాడేది నువ్వు నేను కాదు,
ప్రభువే తన కార్యాలు తను జరిగించుకుంటాడు. అడ్డంగా ఉన్న వారినే తనలో కలుపుకొని సాగుతాడు. అనేకులైన క్రీస్తు విరోధులను ఆయనలో కలుపుకున్న దేవుడు వీరిని కూడా కలుపుకుంటారన్న విషయాన్ని మనం గుర్తెరిగి ఎవరిని కించపరచక దేవుని ప్రేమతో అందరిని ప్రేమిస్తూ సాధ్యమైనంత వరకు దేవుని శక్తిని అందరికి చూపించే వారంగా ఉందాం. అలాగున క్రీస్తు ప్రేమను చూపిస్తూ క్రీస్తులోనికి అనేకులను ఆకర్షిద్దాం. మరి ముఖ్యంగా మారిన మన బ్రతుకులను సాక్ష్యంగా పెట్టి అనేకులను క్రీస్తు దగ్గరికి నడిపించడమే నిజ క్రైస్తవ లక్షణం అన్న విషయాన్ని జ్ఞాపకం చేసుకుందాం. అలాంటి స్థితిని దేవుడు మనకు దయచేయును గాక.